పోయాన్ని పరిచయం చేస్తాను. పోయం. చెదలు కూడా వదిలేసింది ఆ పుస్తకం నిండా చేదు నిజాలు. ఐ రిపీట్, చెదలు కూడా వదిలేసింది ఆ పుస్తకం నిండా చేదు నిజాలు. ఇదండి పోయం. చూసారా కవి యొక్క చమత్కారం ఎట్లా ఉందో దీంట్లో. చెదలు కూడా వదిలేసింది అంటే ఆ పుస్తకాన్ని చెదలు కూడా ముట్టుకోలేదు. జనరల్గా ఒక చోట పడి ఉంటే పుస్తకాలు ఎవరు చూడకుండా ఉంటే ఒకనాటికి చెదలు దాన్ని ఆశ్రయించి తినేస్తుంది. అట్లాంటిది కవిగారి ఊహలో ఒక పుస్తకం ఉందట. ఆ పుస్తకాన్ని అట్లాగే పడి ఉంది అంటే ఎవరూ పట్టుకోలేదు. ఇక్కడ చెదలను పరిచయం చేయడం ద్వారా కవి ఏం చెప్తున్నాడంటే ఆ పుస్తకం వైపు ఎవ్వరూ కూడా కన్నెత్తి చూడలేదు అని అర్థం. అట్లాంటిది ఎవరూ కన్నెత్తి చూడకపోవటం వల్ల దాన్ని ఎవరు పట్టించుకోకుండా ఉండటం వల్ల అది అక్కడే ఉండిపోయింది. అది కనీసం డిస్ప్లేస్మెంట్ కూడా లేదు దానికి. అంటే ఎవరు దాన్ని తాకిన పాపాన పోలేదు. దాన్ని ఇంకా ఎక్స్ట్రీమ్ లెవెల్కి తీసుకెళ్ళి కవి ఏం చెప్తాడంటే చెదలు కూడా వదిలేసింది అంటే చివరికి చెదలు కూడా ఆ పుస్తకాన్ని ముట్టుకోలేదట. ఈ పుస్తకం ఆ పుస్తకం అని ఏముంది, చెదలు ఏ పుస్తకానైనా పట్టి తినేస్తుంది కదా జనరల్గా. అఫ్కోర్స్ ఇక్కడ కవి సమయంలో కవి చెప్పదలుచుకున్నటువంటి అంటే చమత్కారంగా కవిత్వంలో చేసినటువంటి విరుపు ఏమిటంటే చెదలు కూడా వదిలేసిందని ముందే చెప్పాడు. ఆ పుస్తకం నిండా చేదు నిజాలు ఉన్నాయి. ఇక్కడ ఉందండి పోయిటరీ. అంటే ఆ పుస్తకం నిండా చేదు నిజాలు ఉన్నాయి అంటే ఇండైరెక్ట్గా ఇది చెదల యొక్క స్వభావాన్ని మానవ స్వాభావిక లక్షణానికి ఆపాదించి కవి చెప్పాడు. చాలా చమత్కారయుతంగా. ఆ పుస్తకం నిండా చేదు నిజాలు ఉన్నాయి అంటే వాస్తవాలు నిజానికి చేదు నిజాలు అంటే నిజాలు చేదులా ఉంటాయి. ఈ చేదు నిజాలు ఎవరికి నచ్చుతాయి చెప్పండి? అబద్ధాల పూతలు తీయగా ఉంటాయి. అబద్ధాన్ని అందరూ ఆశ్రయిస్తారు, అబద్ధాన్నే నమ్మేస్తుంటారు, అబద్ధాల వెంట తిరుగుతూ ఉంటారు. ఇవాళ సమాజం అట్లానే ఉంది. నిజాలు మాట్లాడితే ఎవరికి నచ్చదు కదా. నిజాలు అనేవి చేదు మాత్రం లాంటివి. కాబట్టి అట్లాంటి చేదు నిజాలతో నిండి ఉన్నటువంటి పుస్తకం అది. అంటే ఇండైరెక్ట్గా ఆ పుస్తకాన్ని అందుకనే ఎవరు పట్టించుకోవటం లేదు. చేదు నిజాలు ఎవరికి నచ్చవు కదా అని మానవుల యొక్క స్వాభావిక లక్షణాన్ని చెదలకు ఆపాదించి చాలా అద్భుతంగా చెప్పినటువంటి పోయం అండేది. అది చెదలు కూడా వదిలేసింది ఆ పుస్తకం నిండా చేదు నిజాలు అంటాడు కదా. బాగుంది కదండి. మీకు కూడా నచ్చింది అనుకుంటాను. లవ్ యూ ఆల్.